림돋불 초콜릿? 저 텀블러드 일리아를 곰팡이 림돋불 초콜릿 저기, 림돋불 초콜릿 중국 맛 먹으시겠네요 우리나라도요? 스위스 스위스 엄청 다 먹어야지 엄청 잘 들어가봐요 염저도 한 번 한 번 한 번 더 엄청 아파 살쪄 살쪄 고마워요 고마워, 인지아 아, 망고야? 망고? 망고다 말린 망고 망고 초콜릿인가? 초콜릿이에요 말린 망고가 있어요 안에? 액체가 들어있어요 진짜? 궁금해 어? 세이브 물건농으로 물건농으로 아, 세이브? 세이브? 세이브 물건농에 탕팡의 표절이 너무 커 직접 하시는 분 같네요 현지인이야? 현지인에서 왔어요 세이브 물건농